2019년 지금 서울대 입식을 올리고 있는데요. 슈베르트의 리베스 보트샤프트. 제가 올리다가 저장 공간이 없다고 중간에 끊어서 처음부터 다시 올립니다. 이 리베스 보트샤프트는요. 슈완엔게상, 백조의 노래, 슈베르트의 마지막 송사이클이죠. 거기에 그 치클로스에서 백조의 노래에 나오는 곡이네요. 사랑의 전령. 그 브람스의 보트샤프트 아시죠? 리베스 보트샤프트. 라우슨, 백라인, 소, 실버는 델. 라우슨. 알바람에 주시고요. 라우슨. 신내물이 졸졸 흐르는 것 같아요. 라우슨. 백라인. 자, 바흐는 세초 흔데 이때는 백라인이에요. 백라인. 조. 실버는 하시면 안 돼요. 실버. 은색. 거기에 지금 그 형용사 어미 변화가 붙은 거예요. 실버는 델. 열린 바람에 헬. tengoxy баз인이에요. 자, 이걸 few를 한다고 하면 어떻게 할까요? 좀 안 좋아요. 그냥脱어야 해요. eis. 수 Berg 마시고 whole UP hillという drop mountain to und커를 그 시의 파이오 가고 나죠? 지금 이걸 맞췄죠? 유 발음이 열린 우 발음이야 문터, 문텔 하시면 안돼요 문터, 운트, 쉐엘 아, 트라우트 스페클라인? 마인 보트 사이도 보트 긴 오 발음이야 사이도 이게 사이가 비동사 거든요 근데 그 SEI 여러분 이거 찾으시면 안 나올 거예요 비동사인데 이 시나 옛날 시어 같은 데서는 그 SEI를 Y로 썼더라고요 사이은 비동사의 사이도 브링에 디 그룹스 데스 페르넨 이에투 브링 엔지 응 그 다음 브링 디 그룹스 자, 이거를 그룹스 해주시면 안 돼 우, 을 그룹스 그룹스 우, 이 우, 우물라우트 발음이 여러분 중국어에도 있더라고요 중국사람이 우물라우트 발음하기 쉽겠어요 우, 을 그룹스 그래서 거기서 어떻게 설명하냐면 뽀뽀할 때 입을 쭉 내밀고 하라고 그룹스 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 그 다음 스트레스틱 그룹스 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 드렉트. und ihr Rosen. 알바름 조금 굴려주세요. 안그러면 el 바른 같아요. Rosen. in purfurno glut. 자, 알바름 나오죠? purfurno. 자, 얘가 자줏빛 그래요. pu pu pu. 그래서 이거 발음할 때 생각해보니까 pu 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 하거든요. 그러니까 만약에 알바름을 해준다면 두 개 다 하는 건 좀 힘들고 앞에 pu pu. 그러니까 알바름이 약간 어 발음처럼 알고 pu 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 no. 뒤에다 알바름하는 게 죽을 것 같아요. pu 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 no 보다는 pu pu no. pu pu no. pu pu no glut. Bechlein er quicke. q u 할 때고 u가 vu 발음이 살아나요? er quicke. mit kühlen de flut. th 이것도 옛날 시어 고어에 나오는 거예요. 지금은 우리가 t 발음 하죠. flut. th. ven. 열린 발음이에요. venzi am ufo. 이건 강가죠. venzi am ufo. in träume versinkt. traum. 꿈의 복수가 träume. versinkt. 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 r 발음 하지 마세요. versinkt. z zinkt. 열린 발음이고 n이 응 발음 나는 거예요. versinkt. gedankt. d 아시지 말지 마세요. 앞의 g 는 살짝 의 발음에서 그댄킹트. d 는 t 발음 나요. d 아스 qpn. 그 o 열리고 qpn. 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 머리는 qpn. 복수는 qpn. qpn. chn 붙으면 굉장히 좀 사랑스럽고 뭐 그런 거 qpn. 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 hengt. 엔지 응 발음 나 행드 트로스트 트로스트 디 쥬스 자 쥬스 하시지 마시고 쥬쥬 발음하고 위발음에서 쥬스 쥬스 이 유는 어이 발음이에요 이 복모음 프롬트리한 블릭 덴 이것도 열린 애 발음이에요 덴 덴 전관사하고 좀 틀리죠 그건 닫히고 긴밤이 열린 발음 덴 디어 게리프트 키르트 이것도 닫히고 긴밤이 키르트 밟트 쥬륵 쥬륵 륥 열린 발음 쥬 그 알 발음하고 얘를 쭈릭쭈릭 하시면 안 돼요 쥿쭈발음하고 알 오우물락 쥬륵 쥬륵 키르트 밟트 키르트 알 발음은 별로 안 좋을 것 같아요 알 발음을 해주시면 앞에 그 닫히고 긴 발음을 못 해요 키르트 밟트 쥬륵 나이크트 이건 쥬티가 또 크트 발음이에요 나이크트 식 디 존네 존네 아니고 쥬 바람하고 열린 오바람 존네 나이크트 오우물락 쥬바람이에요 쥬바람 아니고 샤이 위기 다스 리피맨 이것도 팍 바람이 잘 안 해요 리 베 리프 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 핸 이 슬름어 열린 오바람 아이잉 라우슉 시 이것도 사실은 무어멜론 무어멜론 그냥 살짝 알바람 하세요. 이 반주 참 어렵고 노래는 굉장히 좋아요. 좀 서정적이고 낭만적이라고 할까? 네. 여러분 화이팅!